హరే స్వామి ప్రణామాలు. హరే కృష్ణ ప్రభుజీ. ఇస్కాన్ మ్యాంగ్లూర్ వారి షార్ట్ భాగవతం క్లాస్ లో 1వ స్కందం 5వ అధ్యాయం 12వ శ్లోకం. అందరికీ స్వాగతం, అందరికీ ప్రణామాలు. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో నమో భగవతే వాసుదేవాయ. వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. హరే కృష్ణ. నిన్న శ్లోకంలో నారదులు మరి మొన్నటి శ్లోకంలోనేమో భగవంతుణ్ణి కీర్తించని సాహిత్యం వృధా అన్నమాట క్లుప్తంగా చెప్పారు. క్లుప్తంగా చెప్పుకోవాలి అంటే అది మొన్నటి శ్లోకం సారాంశం. ఎంత గొప్పదైనా కానీ భగవంతుణ్ణి మనస్ఫూర్తిగా కీర్తించినప్పుడు అది మరి ఏమన్నారు, వాయస తీర్థంగానే పరిగణిస్తారు. ఎవరు? మామూలు వాళ్ళు కాదు, భక్తులు. సో ఎందుకంటే మామూలు వాళ్ళు ఎప్పుడు మామూలు సాహిత్యంలోనే ఉంటారు. ఈ ఎవరైతే మరి ఈ ఆత్మానుభూతిని భగవంతుడి యొక్క భక్తులుగా ఉంటూ ఉంటారో వాళ్ళు దీనిని వాయస తీర్థాలుగా పరిగణిస్తారు అని చెప్పి ఎలాంటి సాహిత్యం వాళ్ళు కోరుకుంటారు అంటే అది అంత గొప్ప సాహిత్యం అవ్వకపోయినా భగవంతుణ్ణి, ఆయన యశస్సుని, నామాన్ని, ఆయన లీలలను శ్లాఘిస్తున్నటువంటి గ్రంథాలు అంత గొప్ప సాహిత్యం కాకపోయినా కూడా, అంటే వ్రాయడంలో అంత నేర్పరితనం లేకపోయినా ఆ గ్రంథం గనక భగవంతుడి కీర్తిని, యశస్సుని, లీలలను, నామాలను చెప్తున్న గ్రంథం అయితే వాళ్ళు దాన్ని వింటారు, గానం చేస్తారు, గ్రహిస్తారు అని చెప్పి శృణ్వంతి గాయంతి గృణంతి సాధవః అని చెప్పారు. సాధవ అంటే ఈ సాధు పురుషులు అటువంటి పుస్తకాలను వింటారు, వాటి గురించి గానం చేస్తారు, వాటిని గ్రహిస్తారు అని చెప్పి ఈరోజు 12వ శ్లోకంలో ఏం చెప్తున్నారు అంటే, నైష్కర్మమప్యచ్యుత భావవర్జితం న శోభతే జ్ఞానమలం నిరంజనం కుతః పునః శశ్వత భద్రమీశ్వరే న చార్పితం కర్మ యదప్యకారణం. సో మనం ఆత్మానుభవం గనక అన్ని విధాల మనం ఆత్మానుభవ జ్ఞానం ఏం చేస్తుంది అంటే మరి అన్ని విధాలైనటువంటి భౌతిక భావనల నుంచి బయటపడవేసేటట్లు చేస్తుంది. కానీ అచ్యుత భావం అంటే భగవంతుడి యొక్క భక్తి భావం మనకు అర్థం కానట్లయితే ఎంతటి ఆత్మానుభవం ఉన్నా కూడా అది ఎంత మాత్రం శోభించదు అంటున్నారనమాట. సో ఆత్మానుభవంలో కూడా ఆత్మతత్వాన్ని తెలుసుకున్న తర్వాత చివరికి మనం ఏ స్థితికి వెళ్ళాలి అంటే ఆ అచ్యుత భావ సమన్వితం, అంటే భగవంతుడి యొక్క తత్వాన్ని మనం సమన్వయం చేసుకోవాలి, అంటే ఎక్స్పీరియన్స్ చేయాలి, అర్థం చేసుకోవాలి. సో ఆ ప్రేమ తత్వాన్ని, ఆ సచ్చిదానంద తత్వాన్ని మనం ఎక్స్పీరియన్స్ తో తెలుసుకోవాలి. అదే మరి ఫైనల్ గా ఆత్మానుభూతి దానికి దారి తీస్తుందన్నమాట. కాబట్టి మరి ఆత్మానుభూతి ఈ భౌతిక భావనలు అన్నిటి నుండి కూడా మనల్ని బయటపడివేస్తుంది, నిజమే. కానీ నిజంగా ఆ భగవంతుడి యొక్క తత్వం తెలుసుకోలేనప్పుడు ఇంకా అది కూడా పరిపూర్ణ స్టేజ్ కాదు అంటున్నారనమాట. అది కూడా శోభించదు. ఎప్పుడు శోభిస్తుంది ఈ ఆత్మానుభవ జ్ఞానం అంటే ఎప్పుడైతే మనం ఈ భగవద్భావాన్ని సమన్వయం చేసుకోగలుగుతామో అప్పుడే ఆత్మానుభవ జ్ఞానానికి పరిపూర్ణ స్టేజ్ అని చెప్తున్నారు. పరిపూర్ణమైన దశ అది. ఏది అంటే అచ్యుత భావ సమన్వయం. సో అలాంటిది మరి సహజంగా కూడా ముందు నుంచి ఎంతో ప్రయాసపడి ఎంతో ప్రయత్నించి ఈ కామ్యకర్మలన్నీ కూడా ఆ భగవంతుడి భక్తిలో మనం వినియోగించినప్పుడు ఇంకా ఏం ప్రయోజనం అంటున్నారన్నమాట. కాబట్టి మరి ముందు నుండి కూడా మనం ఏ పని చేసినా కూడా ఇలా భక్తి మార్గంలో చేసినప్పుడు దానికి లాభం ఉంటుంది. అంటే
అది పరిపూర్ణత చేకూరుస్తుంది. కానీ ఆ భక్తి మార్గంలో మనం నడుచుకోనప్పుడు, భక్తి మార్గంలో వాటిని వినియోగించనప్పుడు, నడుచుకోవడం అని కాదు, భక్తి మార్గంలో వాటిని వినియోగించుకోనప్పుడు ఏమి ప్రయోజనము అంటున్నారు. సో ఆత్మానుభూతి అజ్ఞానం ఉన్న స్టేజే భగవంతుడి సమన్వయం లేనప్పుడు ఇంకా పరిపూర్ణం కాదు అని అంటున్నారే. అంతటి ఆత్మానుభవ జ్ఞానం కూడా భగవంతుని సమన్వయం చేసుకుంది పరిపూర్ణం కాదంటున్నారే. అలాంటిది మరి ఇంకా మామూలు పనులు మనం భగవదర్పితం అనుకుని భక్తిభావంతో చేయకపోతే ఇంకేం ప్రయోజనం? అంత గొప్ప ఆత్మానుభవమే భగవంతుడి సమన్వయం లేనప్పుడు ఇంకా పరిపూర్ణం కాదు అంటున్నప్పుడు, ఇంకా మామూలు పనులు మనం భక్తిభావంతో చేయనప్పుడు ఇంకెందుకు ఆ పనులు? ఆత్మానుభవమే కంప్లీట్ కాదు భక్తిభావం లేనప్పుడు. అలాంటిది మామూలు పనులు భక్తిభావం లేనప్పుడు ఇంకెలా పరిపూర్ణం అవుతాయి అంటున్నారనమాట. అది ఇక్కడ పాయింట్ అందరికీ అర్థమైంది కదా. అంతటి మహత్తరమైన ఆత్మానుభవ జ్ఞానం తెచ్చుకున్న స్థితి కూడా భగవంతుడి గురించి భగవద్భావ సమన్వయం లేనప్పుడు అది కంప్లీట్ కాదు. అలాంటిది ఇక ప్రతి చిన్న పని మనం ఈ చిన్న చిన్న పనులు భగవద్భక్తితో చేయకుండా మనం ఉంటే గనక ఇంకా ఏం ప్రయోజనం? అంత గొప్ప పనే మనకి కంప్లీట్ కాదన్నప్పుడు ఇంకా చిన్న పనులు భగవద్భక్తి లేకుండా చేస్తే ఏం ప్రయోజనం అని అంటున్నారనమాట. ఈ పాయింట్ అందరికీ అర్థమైంది కదా. సో అది ఇక్కడ ముఖ్యంగా ఈ శ్లోకంలో చెప్తున్న విషయం. కాబట్టి ఎలాంటి గొప్ప గొప్ప తపస్సులు చేసినా, ఆత్మానుభవం తెచ్చుకున్నా, చివరికి భగవంతుణ్ణి సమన్వయం చేసుకోవడం ఫైనల్ స్టేజ్. అది ఆ స్టేజ్ గనక మిస్ అయ్యామంటే ఆత్మానుభవ జ్ఞానం కూడా ఇంకా అంత పరిపూర్ణం కాదు. అలాంటిది చిన్న చిన్న పనులన్నీ మరి భక్తిభావంతో చేయనప్పుడు ఇంకెంత అప్రయోజనం అని అంటున్నారనమాట. ఇంకా మనం భక్తి మార్గంతో చేయనప్పుడు ఏమి ప్రయోజనము అని అంటున్నారు. సో ఏ పనికి కూడా ప్రయోజనం అనేది ఉండదు ఎప్పుడు భగవద్భక్తితో చేయనప్పుడు. సో ఏ చిన్న పనైనా మనం భక్తిభావం జోడించి చేసినప్పుడే దానికి ప్రయోజనం. ఎందుకు అంటే ఎంతటి గొప్ప ఆత్మానుభవం అయినా సరే భక్తిభావం లేనప్పుడు అది అపరిపూర్ణమే అని ఈ శ్లోకం చెప్తోంది. నైష్కర్యం అంటే కర్మఫలాలన్నిటికీ కూడా అన్నిటికంటే కూడా అన్నిటికీ చివరి ప్రయోజనం ఏమిటి అంటే ఆత్మానుభవం. అటువంటి ఆత్మానుభవం అంటే చివరి నైష్కర్మ్యం అంటే ఏ పని చేయనక్కర్లేని స్టేజ్ అన్నమాట. నైష్కర్మ్యం కర్మలేమి చేయనక్కర్లేని స్టేజ్. ఏది అది కర్మలేమి చేయని స్టేజ్? అకర్మ స్టేజ్, నిజమైన అకర్మ స్టేజ్ మనకి కర్మయోగంలో వస్తుంది. ఇలా ప్రతిఫలాసక్తి లేకుండా చేసుకుంటూ పోతే చివరికి ఆ పరిపూర్ణ స్టేజ్ ఏమిటి అంటే ఏ కర్మ చేయవలసిన అవసరం లేని స్టేజ్కి వెళ్తాం. కానీ ఆ స్టేజ్ వచ్చే వరకు అన్ని పనులు నీ బాధ్యతలు నువ్వు చేయవలసిందే. ఎప్పుడైతే నువ్వు ఆ పరిపూర్ణ స్టేజ్కి వెళ్ళావో ఇక నువ్వు ఏ కర్మ చేయవలసిన అవసరం లేదు. అది నిజమైన అకర్మ స్టేజ్ అని చెప్తారు. అటువంటి ఆత్మానుభవం ఉన్నప్పటికీ కూడా అచ్యుత భావ వర్జితం అంటే భగవంతుడి యొక్క భావం గనక లేనట్లయితే, ఆత్మానుభవం ఉన్నా కూడా భగవద్భావం లేనట్లయితే నా శోభతే శోభించదు. నీ యొక్క ఆత్మానుభవం దానికి శోభ అనేది ఉండదు. ఈ ఆత్మానుభవ జ్ఞానానికి జ్ఞానం అమలం నిరంజనం. సో జ్ఞానం అలం నిరంజనం అంటే స్వతహాగా మరి అది గొప్పదైనప్పటికీ కూడా దీనికి భగవద్భక్తి లేనప్పుడు అది శోభిల్లదు. కుతఃపున అంటే ఎక్కడ తిరిగి శాశ్వత్ ఎల్లప్పుడూ అభద్రం అంటే ప్రయాసకరం కష్టకరమైనవి ఈశ్వరే భగవంతుడు మరియు నా అర్పితం భగవంతుడికి అర్పించకుండా చేసినప్పుడు కర్మ అభద్రమే అంటున్నారనమాట. ఏమి ఆ తర్వాత యత్ అపి కారణం యత్యపి కారణం ఏమి ప్రయోజనం అకారణం అంటే ఏమి ప్రయోజనం భగవదర్పితం కాని పని మరి దానివల్ల ఏం ప్రయోజనం ఉంటుంది అని చెప్పి ఈ శ్లోకానికి అర్థం. సో ఆత్మానుభవ భావమే భగవంతుడి యొక్క అచ్యుత భావ వర్జితం లేనప్పుడు శోభిల్లదు. మరి అలాంటిది మామూలు కర్మలు మరి భగవద్భక్తి లేనప్పుడు
ఇంకవి వాటి వల్ల ప్రయోజనం ఏమిటి అని ఈ శ్లోకానికి అర్థం. సో ఇలా భాష్యంలో ఇంకా ఏం వివరిస్తున్నారు అంటే, ఇలా పైన చెప్పిన విధంగా భగవంతుడి కీర్తన లేనటువంటి సామాన్య మామూలు సాహిత్యమే కాకుండా ఏదైనా ఆధ్యాత్మిక పుస్తకం అయినా సరే ఇలా భక్తి తత్వాన్ని చెప్పకుండా ఆధ్యాత్మికత, వేద వాంగ్మయము ఇవన్నీ కూడా చెప్పినా కూడా భక్తి లేనప్పుడు అవన్నీ కూడా శోభిల్లవు అని చెప్తున్నారు. సో అలా మనం ఈ ఎలాంటి పనులు ఏ విధంగా కూడా భక్తి యోగం లేనప్పుడు సిద్ధించవు. అటువంటి కాల్పనిక జ్ఞానము, కర్మలు ఎవరిని కూడా పూర్ణత్వం వైపు తీసుకువెళ్ళలేవు భగవద్భక్తి లేనప్పుడు. కాబట్టి సాధారణంగా అందరూ కూడా నియుక్తులై ఉండే ఈ అందరూ పాల్గొనే ఈ కర్మలు ఆది అంతాలు రెండు కూడా కష్టంగానే ఉంటాయి, ఈ ప్రయాసతోనే ఉంటాయి. కోరికతో మొదలవుతాయి, ఆ తర్వాత కష్టమో నష్టమో, చివరికి మళ్ళీ బాధలు ఏదో ఒకటి ఉంటూనే ఉంటాయి. ఈ కామ్య కర్మల్లో అంటే కోరికలు తీర్చుకునే కర్మలన్నీ కూడా అవస్థలతో కూడినవే. కానీ వాటిని భగవంతుడి సేవ కోసం మనం వినియోగించినప్పుడే అవి నిజంగా ఫలవంతం అవుతాయి అని చెప్తున్నారు. కాబట్టి ఈ కర్మఫలాలన్నీ కూడా భగవత్ సేవ కోసమే అర్పించాలని, లేదంటే ఇక కర్మఫలాలు మనకి భవబంధాలు కూడా కలిగిస్తాయి అని భగవద్గీతలో కూడా చూసాము. కాబట్టి వాస్తవానికి సర్వకర్మ భోక్తారం యజ్ఞ తపసాం, అన్ని కర్మలకు చర్మ భోక్త ఎవరు అంటే భగవంతుడే. సర్వకర్మ ఫలభోక్త ఆ భగవంతుడే. కాబట్టి కర్మఫలం జీవుల ఇంద్రియ భోగం కోసం మనం వినియోగించుకున్నప్పుడు అది దుఃఖ కారణమే అవుతుంది. కాబట్టి ఏ కర్మ ఫలితాన్నైనా మనం ఇంద్రియ లాలసత్వంతో కాకుండా, ఇంద్రియ భోగాల కోసం కాకుండా భగవదార్పితం అని చేసినప్పుడు అదే మనకు తృప్తిని, మరి ఆనందాన్ని ఇచ్చేది. అంతేగాని ఇంద్రియ వ్యామోహంతో ఇంద్రియాలను తృప్తిపరచుకోవాలని చేశాము అంటే మనకు అది ఎప్పటికీ దుఃఖ కారణమే అవుతుంది అని ఈ భాష్యంలో ఇంకొంచెం వివరంగా చెప్తున్నారు. శ్లోకంలో ఆత్మానుభవం అంత గొప్ప జ్ఞానమే భక్తి లేనప్పుడు పరిపూర్ణత ఉండదు, శోభిల్లదు. అలాంటిది ఇక మామూలు పనులు భక్తి లేనప్పుడు ఇంకెందుకు, ఇంకా ఏమి ప్రయోజనం ఉంటుంది ఈ మామూలు పనుల వల్ల? కాబట్టి ఏదైనా భక్తిభావంతో చేస్తేనే దానికి ప్రయోజనం అని ఈ శ్లోకం చెప్తాను. హరే కృష్ణ. ఈరోజు శ్లోకం అది 12వ శ్లోకం, రేపు 13th శ్లోకం చూద్దాము. అందరికీ క్లాస్కి వచ్చినందుకు ధన్యవాదాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.